เจดีย์สีทองพี่น้อง พูดได้ว่าสันมันปราสาทหงส์เสื่อมมันสิเป็นทั้งสองข้างเสียงคือกันนะแม่ นักท่องเที่ยวก็หลายหลายพี่น้อง นอกจากสิเป็นของโรงเรียนผู้สูงอายุของเฮาที่มามื้อนี้ก็เป็นร้อยแล้วพี่น้อง 100 คน ที่นี่ละเสื้อสีม่วงๆ นี่ล่ะ เสื้อสีม่วงกับเสื้อสีส้ม สีม่วงลายขอ สีส้มลายขอนี่พี่น้อง กับสีม่วง อันนี้ก็สิเป็นทีมงานของโรงเรียนผู้สูงอายุตำบลพรสวรรค์เด้อพี่น้อง ทีมงานมานำกันละพี่น้อง เจดีย์สีทอง งามคักเนาะ มีช้างพร้อมกัน เดี๋ยวเฮาจะให้อาหารช้างก็ได้คือกัน มีช้างสามเชือกพี่น้อง โอ้ย ทุกมื้อนี่แฮ่งเบิ่งแต่ช้างพลายตูลู เสื้อสีม่วงๆ กับทีมงานของหมู่เฮาล่ะพี่น้อง บูชาดอกไม้ทั้งพุ้นจ้ะ นี่บูชาดอกไม้จ้ะ อันนี้ก็ตาม น่าจะเป็นตามกำลังศรัทธา ไปคนมาเห็นแล้วเด้อเงินบัด จ้า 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 เอ้ย บ่เป็นหยัง บ่เป็นหยังพี่ เห็นแล้วทำไมก็ ผ้าไตรนะครับ เยี่ยมยอดอาหารเจดีย์อาหารสารภาพนะครับ จ้า ขอบคุณพี่ ขอบคุณ เอาหยอดนี่บ่ค่ะ รอบจักรอบ บ่ รอบอยู่บ่เฮา เฮาไหว้ซื่อๆ กันเลยเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สารีริ มหาโพธิพุทธรูปัง สักการัง สหมยากตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินากตัง ได้จักรอบแล้ว มันหลงทาง หลง หลงทางพี่น้อง ย่างอ้อม ย่างรอบเจดีย์จักรอบพี่น้อง ตี เฮาตีไปเรื่อยๆ ตัวพี่ติ๋ม อันนี้ อันนี้เพิ่นให้สำหรับลูกบ่แม่นบ่ อ้ย ฝนก็เป็นแต่ตกห้ามเฮา ดังแล้วพี่ จ้ะ ดังแล้วจ้ะ โอ้ ฝนตกกันอย่างนี้ เป็นแต่ไปอยู่บ่เฮา ฝนคือตกห้ามเฮาแล้ว ว่ามันสิบ่เมินบ่ เอาไหม ไปบ่ เอาไปเลย ไป ไป อ่ะ ย่านมื่นแม่ เอาซะก่อนพี่ เอาสามบันจ้ะ สาธุ เอาดี อ้วนกว่าตัวนี้ อ้วน เอาเงินให้ก็ได้บ่จ้ะ นี่คุณเพิ่นซื้อหญ้า เพิ่นเอาซื้อหญ้าเพิ่นบ่ค่ะ หญ้าเพิ่นหลายแล้ว ติ โอ้ เอาเงินให้ก็ได้ สวัสดีครับก่อน โอ้ เอาคนนี้แล้ว สวัสดีครับก่อนแล้ว เพิ่นกำลังกิน โอ้ เอาหูจักความจ้ะ โอ้ เออ เก่งค่ะ ให้ค่าอาหารเพิ่น ให้ค่าหญ้า ค่า นี่เป็นหญ้า อ้วนคักเนาะตัวนี้เนาะ เพิ่นกินเก่งบ่ อ้วนคัก เห็นบ่ เดี๋ยวไม่ เห็นอยู่จ้ะ เอ้ย เอาเงินไปติดงาน ถ่ายให้ เขาเจ้าเอาไปให้ค่ะ บ่กล้า อ๋อ นี่เด้ เดี๋ยวไปจังใดบัด อ๋อ ไปซื้อยา ไป กลับแล้วพี่น้อง หลังจากทำบุญเรียบร้อย บาดนี้ก็กลับไปรถพี่น้อง ไป กลับแล้วค่ะ ผมไปศาลาไม้ฟังคืนนะครับคุณ